은폐된 진실을 세상에 알리고 갱구를 열어 유골 발굴에 나서는 일. 이는 모두 현지 시민들의 힘이었다. どうもおはようございます。ありがとうございます。は、どうぞ。はい。조세이 탄광 24호를 역사에 새기는 모임 공동대표인 이노우에 요코 씨. 長野県っていうもうすごい田舎の山に囲まれたところで育ったんですけど、まあそこの村も戦争中に朝鮮人の皆さんを使ってダムを建設されたと。でそのダム建設された時にまあ亡くなられた人の骨がそのまんま山に捨てられているっていうことを知ってですね、とても気になっていたんですね。でそれが気になっていたことが山口県に来て海の底にまた捨てられている、皆さんの骨があるということで、はい、やっぱり何とかしなきゃいけないっていう感情に駆り立てられましたね。はい、 그때 만난 사람이 역사학자인 야마구치 다케노부 씨였다. 砲弾監督局から来てから閉鎖されてた、そこのところをまた掘った。 첫 목표는 역사를 제대로 기록한 추도비부터 세우는 일이었다. 朝鮮人の人がたくさんいたというその事実がこれではっきりしたっていうそういう思いはございましたね。それにしてもこれだけの数を見ましたらですね、やはりこれはただごとではないんだから。 조세이 탄광 희생자 명부. 조선 출신자 대부분은 창씨 개명된 일본 이름으로 기록돼 있다. 단체 측은 희생자 118명의 한국 본적지로 국제 우편을 보냈다. 朝鮮炭鉱の亡くなった方たちの、お名前と、そして年齢と、遺族のお名前と関係と、そして住所があったという、はい、そうですね。それで私たちは、追悼碑に本名を刻みたいと、創始解明じゃとてもご無礼に当たるということで、本名を探すために、ご本人のこの犠牲者のお名前で、この住所宛てに韓国にお手紙を出した。それが1991年の秋。九州でですね、 놀랍게도 17통의 답장이 왔다. 조세이 탄광에서 1942년 2월 3일 수장됐다는 이 소식이 처음이었습니다. 저희 부친의 빚자는 김정식. 부친의 사망하신 날이라도 알게 돼서 감사합니다. 탄광 인근에 가정집을 매입해 추도비를 세운 건 2013년. 편지를 보내고 무려 22년이 흐른 뒤였다. 비용은 거리 모금 등 시민의 자발적 성금으로 충당했다. (50년) 만에 처음 진실을 알게 된 한국 유족들은 추도회에서 이렇게 말했다. 우리들의 희망은 소박합니다. 아버지가 사용했던 손때 묻은 유품을 찾고 싶고 아버지를 바다 밑에서 건져 올려 유골이라도 고향 땅에 안장하고 싶은 것입니다. ありがとうございました。 몸이 불편한 야마구치 씨가 힘겹게 단상에 올랐다. 金もかかるでしょう。時間もかかるでしょう。でもですね、この自分の親兄弟を亡くした人にとってはどれだけ悲しいものか思っただけの腹が立ちます。そこまで行って初めて
私たちにとっては非常にその重たい課題で、当時27名しか刻む会の会員はいませんでしたし、そういう中でそのご遺骨の発掘返還っていうのを目標にするのは非常に力量不足だというところで、私たちはご遺族が望むことを、手助けはしたいと、支援はしていく。 단체는 유골 발굴을 결정했다. 야마구치 대표는 그러나 뜻을 이루지 못한 채 10년 전 세상을 떠났다.だから空いた時はやっぱりこの水の奥に皆さんがいらっしゃるんだなって、すぐ助けに行きますよみたいな気持ちになりましたね。告知さえ開ければもうご遺骨にすぐ手が届くかなっていうふうには思ってたんですけども、そういう状況ではなくて、その障害を一つ一つ乗り越えて、そしてご遺骨に近づいていくというのが今している作業かなっていうふうに思います。 갱구를 통한 유골 발굴은 가능한 일일까? 시사기획창은 한국인 잠수사가 측정한 갱도 기록을 확인했다.